Gangula Suryanarayana Reddy, alias Maddelacheruvu Suri Hathi Kesulo, Nampally CID Court, Kasipatlo, Tirpu Velladinchinundi. Suri Hathi Kesunu, Yedela Patu, CID Vicharinchindi. Hathyapai Bhanuto Patu, Maro Arugurupai Kesu Namodu Chesaru. Nindituluga, Bhanu, Manmohan Singh, Subbaya, Lokanath, Venkat Ramana, Haribabu Unnaru. Renduela Padakundu, January Muruna, Suri, Atari Pradana, Anchurudu, Bhanukiran, Driver Madhu, Jubilee Hills Nunchi, Sanatnagar Veltundaga, Navodaya Colony, Sami Pamlo, Suri Pai, Point Blanklo, Kalpulzaripi, Hatamachar, Kesulo, Pradana, Nindituga, Bhanukiran, Arastai, Cherlapalli Jailo, Vicharana Kaidiga Undadu, Kesu Daryaptu Chesina, CID, Forensic Adharalato Patu, Driver Madhu, Wangmulam Adharanga, Vadistondi. Kaidyam Sanik Samaninchi, Marini Vivralu, my reporter Pavan live law on this taru, Pavan. Nampally court Kodisapra Kitame, Bhanukiran Guda Tiskora Jergini, Maddelacheruvu Suri, Hatha Kesalo, Pradhan and Nidruga, Aropisuna, Bhanu Kirani, Police, Escort Nepajamlo, Court Guda Tisco Charu, Court to Marco Disapatlo, Yoka Hatha Kesu Samandin Chiguda, Kilakamena, Tirpuguda, Vivelan Chundi, in the country Yoka Kesalo, Ito Driver Madmohan Samaninchina, Yoka Wangmulam Chala Kilakanga, in the country Arojo, Maddelacheruvu Suri, Hatha Samaninchina Nepajamlone, Bhanu Kiran Venkanin Chiguda, Point Blacklo, Kalchi Champan and Jeffu, Iperke. To driver Madhumohan Reddy kuda pratyaksha sakshiga diniki sambandhinchi kuda policeku vangmoolam kuda ivadam jarigindi aithe hatya chesina tarvata Bhanukiran kuda vivida rashtralaku kuda sancharincharu endukante itu policeku dorakakunda tala daachukunenduku kuda vivida rashtralaku kuda tirigadam jarigindi aithe tirigina nepadyamlo ee yokka hatya January 3 2011 samvatsaramlo yokka hatya jarigindi aithe dadapu 7 samvatsarala paatu kuda ee kesuku sambandhinchi kuda daryaptu kuda vegavantanga konasagindi aithe ee nepadyamlone court diniki sambandhinchina సాక్షులను కూడా ఇప్పటికే విచారించిన నేపథ్యంలో ఇటు పోలీసులు కూడా చార్జ్ షీట్ కూడా దాఖలు చేశారు ఈ యొక్క హత్యకు సంబంధించి అన్ని కోణాల్లో కూడా దర్యాప్తు కూడా చేయడం కూడా జరిగింది అయితే బానుకిరణ్ ని మాత్రమే 2012 సంవత్సరంలో ఇటు ఏప్రిల్ లో అరెస్ట్ చేశారు అప్పటి నుంచి కూడా ఇప్పటివరకు కూడా ఒక్కసారి కూడా ఈ యొక్క కేసుకు సంబంధించి బెయిల్ కూడా అప్లికేషన్ కూడా చేసుకోలేదు అంటే ఈ యొక్క కేసుకు సంబంధించి బానుకిరణ్ కూడా ఎందుకు అప్లై చేసుకోలేదు అనేది కూడా ఒక దీనికి ప్రధానమైన కారణం కూడా అనుకోవచ్చు అయితే Court matram ilanti tirupuni istundi yokka hatya case sambandhinchi Bhanukiran tho paatu migita aiduguriki sambandhinchi yokka hatya case lo kuda itu abhiyogam kuda police lo mopanichadam jarigindi aithe ee nepadhyamlo court ilanti tirupuni istundi anedi matramo itu rendu telugu rashtrallo kuda prajalu chaala utkantanga eduru chustunnaru aithe yokka hatya matramo poorthiga car lone jarigindi aithe Bhanukiran sambandhinchi yokka revolver edaithe యొక్క అక్రమంగా ఆయుధాలకు సంబంధించి బానుకిరణ్ యొక్క రివాల్వర్ తోనే కాల్చి చంపాడు ఒక రివాల్వర్ ని కూడా పోలీసులు ఇటు స్వాధీనం చేసుకోవడం కూడా జరిగింది అయితే యొక్క హత్య చేసిన తర్వాత బానుకిరణ్ తల దాల్చుకోవడానికి కూడా పూర్తిగా ఐదుగురు సహాయపడ్డారు అందులో మధుమోహన్ వంశీ ఇంకా హరిప్రియ హరికిరణ్ సంబంధించి కూడా మొత్తం దాదాపు 5 మందిని కూడా ఇందులో ప్రధాన నిందితులుగా ఇందులో చేర్చడం కూడా జరిగింది చేర్చి ఈ యొక్క నేపథ్యంలో విచారణ కూడా చేర్పించారు అయితే యొక్క కేసుకు సంబంధించి మరికొద్ది సేపట్లో తీర్పు మాత్రం వెలువరించనుంది ఇప్పటికే కోర్టు కూడా తీసుకొచ్చారు మరికొద్ది సేపట్లో కూడా బానుకిరణ్ కూడా న్యాయమూర్తి ముందు కూడా హాజరుపరుస్తారు అయితే మరొకసారి కేసు పూర్వపరాలు పరిశీలించి తీర్పును కూడా ఖరారు చేయనున్నారు అయితే పవన్ సుమారు 7 ఏళ్ల పాటు సుదీర్ఘ విచారణ కొనసాగింది విచారణ సందర్భంగా ఏ అంశాలను హైలైట్ చేశారు అసలు అయితే 7 సంవత్సరాల సంబంధించి కూడా ఒక దర్యాప్తు కూడా కొనసాగింది అతి హత్య చేసిన అనంతరం కూడా ఇటు బంజరైజ్ పోలీసులు కేసు నమోదు చేసి కేసును సిఐడి విభాగానికి కూడా ఇటు దీనికి సంబంధించి కూడా ట్రాన్స్ఫర్ కూడా చేయడం జరిగింది అప్పటి ప్రభుత్వం అయితే ప్రభుత్వం దీనికి సంబంధించి సిఐడి పోలీసులు బానుకిరణ్ సంబంధించి అన్ని కోణాలు కూడా పోలీసులు దర్యాప్తు చేశారు అసలు హత్య చేయడానికి గల కారణం ఏమై ఉంటుందనే కోణంలో కూడా ఇటు పోలీసులు ఇటు పూర్తిగా దర్యాప్తు కూడా చేయడం జరిగింది బానుకిరణ్ సంబంధించి ఆస్తులు కావచ్చు అయితే మధ్యలచెరువు సూరికి బానుకిరణ్ ఇలాంటి గొడవలు జరిగాయి ఒక గొడవల నేపథ్యంలోనే ఈ యొక్క హత్య దారితీసిన కారణాలపైన కూడా పోలీసులు అప్పటి దృష్టి కూడా కొనసాగించడం జరిగింది ఆ నేపథ్యంలోనే దీనికి సంబంధించి కూడా ఇటు ఆ భానుకిరణ్తో పాటు మరి అతనికి ఎవరైతే సహాయపడ్డారో వారందరినీ కూడా ఇప్పటికే పోలీసులు అదుపులోకి తీసుకొని వారిని కూడా విచారించడం జరిగింది అయితే ప్రధానంగా మాత్రమే ఇటు మధ్యలచెరువు సూరి
భానుకిరణ్ కి కొంతకాలంగా అంటే హత్యకు గురైన కొద్ది కావడం హత్యకు గురైన అంత సమయం ముందు నుంచే కూడా భానుకిరణ్ కి ఇటు సూరి కూడా కొంత గొడవలు కూడా జరిగేటి అయితే ఈ నేపథ్యంలో ఆ గొడవలు తీవ్రంగా కావడము సూర్య యొక్క భానుకిరణ్ హత్య చేస్తాడు అనేది మాత్రము భానుకిరణ్ భ్రమలో ఉండి ఒక హత్య ముందుగానే తన ప్రాణాలు కాపాడడానికి ఒక హత్య చేశారని చెప్పి కూడా ఇటు భానుకిరణ్ కూడా వాంగ్మూలం ఇచ్చిన పరిస్థితి కనిపిస్తుంది. మొత్తానికి మాత్రము ఈ 7 సంవత్సరాల పాటు కూడా అన్ని కోణాల్లో కూడా పోలీసులు దర్యాప్తు చేశారు. పలు చార్జ్షీట్లు కూడా దాఖలు చేయడం జరిగింది. ఒక్కొక్క చార్జ్షీట్లో చాలా కీలకమైన అంశాలను కూడా చేర్చడం జరిగింది. అంతేకాకుండా భానుకిరణ్ పైన అక్రమ ఆయుధాల చట్టం సంబంధించి ఒక కేసును కూడా దీనికి సంబంధించి పోలీసులు నమోదు చేసి ఇప్పటికే ఒక దానిపైన కూడా తీర్పు కూడా ఇవ్వడం జరిగింది. ఒక సంవత్సరం జైలుతో పాటు దీనికి సంబంధించి కొంత జరినామా కూడా విధించడం జరిగింది. అయితే ఈ యొక్క కేసు మాత్రము చాలా ఉత్కంఠంగా ఉంది. ఎందుకంటే ఒక మద్దెలచెరువు సూరి హత్యకు సంబంధించి మాత్రము చాలామంది కూడా చాలా ఉత్కంఠంగా ఎదురు చూస్తున్నారు. ఎలాంటి తీర్పు ఇస్తుంది, యావజ్జీవ కారాగార శిక్ష వేస్తుందా, లేకపోతే దీనికి సంబంధించి ఎలాంటి తీర్పు ఇస్తున్నది మాత్రము ఇటు కుటుంబ సభ్యులతో పాటు ఇటు మద్దెలచెరువు సూరి గ్రామ ప్రజలతో పాటు ఇటు తెలంగాణలో కూడా చాలామంది కూడా చాలా అందరూ కూడా ఎదురు చూస్తున్న పరిస్థితి ఉంది. రైట్ పవన్, థ్యాంక్స్ ఫర్ ది డీటెయిల్స్.